আর রাখরা কিতা? আমার মামা লন্ডন তনে আগামী কাইলকুর ভিতরে আইবা। হকলে জানিয়া রাখো। যার যে দরকার লাগে, হকলে আইবা। ঠিক আছে? ও, ঠিক আছে। দেও, লন্ডনি মামা। আইলো। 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 জোরসে বলো। আইলো। আমার মামা। আইলো। গাওয়ালার মামা। আইলো। কিলা আইলো? আইলো। ও আইলো। আইলো। আমার মামা। আইলো। লন্ডনি মামা। আইলো। আমার মামা। আইলো। জোরসে বলো। আইলো। লন্ডনি মামা। আইলো। সকল মামা। আইলো। গাওয়ালার মামা। আইলো। লন্ডনি মামা। আইলো। লন্ডনি মামা। আইলো। হকলে কও। আইলো। ওরে মামায় আমার লন্ডনি, লন্ডন তোমরা কেউ যাইতায় নি? হেই, মামায় আমার লন্ডনি, লন্ডন তোমরা কেউ যাইতায় নি? গেলে আইও আমার নানার বাড়ি, আরে গেলে আইও নানার বাড়ি। হেই, মামায় আমার লন্ডনি, লন্ডন তোমরা কেউ যাইতায় নি? হেই, মামায় আমার লন্ডনি, লন্ডন তোমরা কেউ যাইতায় নি? ভালোবেসে সখী নিবিতে যতনে আমার নামটি লিখো তোমার মনের মন্দিরে। ভালোবেসে সখী নিবিতে যতনে আমার নামটি লিখো তোমার মনের মন্দিরে। কই নাম লেখতো? আমার নাম নাই। আর দেখো, সম্বন্ধিকের জায়গার অভাব নাই। তাইন অত জায়গাতে কিতা করতা? বইন করে যদি আমার টান বিয়া দিয়া, হুমতা লিখিয়া দিত, তাও তো অনো কিছু কাজ কাম করানো যাইত। দেখি, যদি রেশমারে বিয়া করতাম পারি, তাহলে ও জায়গাটা লিখিয়া লইমু। লিয়া অনো একটা বড় করি মার্কেট বানাই। জীবন মানে যন্ত্রণা, নয় ফুল বিছানা, এ কথা সহজে কেউ বুঝতে চায় না। কে বুঝে না? তুমি বুঝো না? ও হুনো মাত, আমি না বুঝলে অত দূর থাকি আইনি। অয়, দেখলাম তো, হাইঞ্জা অই গেছে, আর আইরায়। আচ্ছা, এখন কও কিতা কইতায়, কিতা লাগি ডাকছো? এরে হুনো, আমার ভালা লাগে না, তুমরা এলাকাত লুকিয়া লুকিয়া তুমার লগে প্রেম করতাম। আমি ভাই ভাবিরে পাঠাইমু তুমার আব্বার কান্দাত বিয়ার প্রস্তাব দিয়া। এরে হুনো, ই পাগলামি করিও না, ভাই লন্ডন থাকি আর, একটু বুঝার চেষ্টা করো। পাগলামি করতাম না, এখন তো পাগলামি আরো বাড়ি যাইবো। কইরায় ভাই আইরো, ভাই আইলে তো তুমারে দেখতেও পারতাম না, ঘরো বন্দি থাকতায়। আমি তুমারে না দেখলে থাকতাম পারি না, এর লাগি কইলাম আমার আর দেরি সহ্য অর না, তুমারে বিয়া করি লই যাইতাম। হাসানি, তোর সর না। আচ্ছা, ভাই ভাবি তারা আক, পরে আমি তুমারে ফোন দিয়া কইমুনে। কইলে কিতা অইবো? আচ্ছা, বাদ দেও না। পরে ওরে মানতাম না, আমি ও দুই একদিন অইতে বিয়া করতাম চাইলাম। ই পাগলামি কেনে কররায়? পাগলামি করাম কেনে বুঝো না নি? যদি কেউ দেখিলায়, তখন আমি কিতা কইমু, হ্যাঁ? আর আমার ডর লাগে তুমরা এলাকাত আইতে, তুমার বাপ যে খারাপ। এরে, এখন যাও গি, কেউ দেখিলে। দেখতো কিতা? ওই দিকে আইরা বড় ফুর্তি ফুর্তি লাগে তোর ভিতরে। আর ফুর্তি লাগতো না নি। মামা নু লন্ডন তনে আইরা, ফুর্তি আর জাগা অর না। তুই কই যিতে? লন্ডন থাকি আইরা তোর মামা? ওই, ওই। কিতা আবুল তাবুল বকো? কেনে, আবুল তাবুল বকতাম কেনে? আমার মামা লন্ডনি নায় নি? ওই, ওই। অখন ঘটনা অইছে, মামা তো লন্ডন তনে আইরা। গাঁওয়ালারে মাইকিং করি কইছি, তোর যদি কুনু দরকার লাগে, তুই আইস। আমার জানা মতে তোর আপন কুনু মামা লন্ডন নায় রে। তোর কুন মামা লন্ডন? কেনে বে? তুই জানোস না নি? আমার মামা, অউ যে অচিন ফারুক আমার নানা ভাই, তানর ফুয়া, সুয়েল মামা। ওহো, অউ মামার কথা কইরে। তুই এমন বাটে কইরে বেটা, লাগের যেমন তোর আপন মামা। এ বেটা, আপন নায় নি তে, নিজর। আমারে তারা ছোটবেলা তনে পালিয়া শিয়ান করছে। ও, আচ্ছা, অখন কিতা তোরে তারা বিয়া শাদি করাইয়া লন্ডন লইয়া যাইবা নি? অইতো পারে। হ্যাঁ? তাইলে এক কাম কর, আমার লাগি একটা প্রস্তাব দিলা, তোর লগে আমিও যাইমুগি, আমরা দুইও বন্ধু নানি? বন্ধু, স্বার্থর সময় বন্ধু, যে সময় স্বার্থ যায়গি, ওই সময় তো বন্ধু থাকে না। দেখ রে বা, অইছে, অইছে। দেখ রে বা, এরে, তুই লন্ডনির বাগনা বলিয়া কথা, এর লাগি তোরে কইলাম, মনো কিচ্ছু নিস না রে বা। বন্ধু, হ্যাঁ? তুই দেখি চোখ রাঙ্গাইলাস। এই, অত সময় তুই কইছস কিতা? আমার আপন না। অখন স্বার্থ হাসিল করার লাগি কইরায়, তুমি আমার বন্ধু। না রে বা, ফুরুত, এরে, গুসা করিস না। আমি মনো করিলা ভুল করিলিছি। এরে, তুই আমার বন্ধু নানি? যা, তুই যখন কইরে আমার বন্ধু, তে কাম কর। কাইল একবার আইস, মামার লগে মাতিয়া দেখিলিমুনে। আচ্ছা, এরে, দেখিস, কথা ঠিক রাখিস কিন্তু। তুই কিন্তু আবার নামে ফুরুত, বাদে দেখিস ফুরুত অইস না। এই, ফুরুতর এক জবান। ওকে, ওকে। ওকে। ঠিক। Bye bye. ওকে। বাই বাই। দেখা হবে। দেখা হবে। আল্লাহ হাফেজ। High, high. ও মেহাল্লা, গুলাম, ওই যে তোরে যে কইছিলাম, মাইক দিয়া কইতে আমার ফুয়া লন্ডন থাকি আর, ইখান কইছস নি? কিতা যে বলো রে বা নানা ভাই, আমি মাইক লইয়া গাঁওয়ে গাঁওয়ে আটিয়া হুরুতা লইয়া মিছিল দিয়া কইছি, আমার মামা লন্ডন তনে আর, কে কুনানো আছো হকল আও, লন্ডনির বাড়িত আও, নানা ভাইর বাড়িত আও, সুন্দর করি কইছি। আচ্ছা, আচ্ছা, ঠিক আছে, আমার গুলাম ঠিক আছে। নানা ভাই, মানিয়া নেওয়া গেল না, করলাম বালা কাম, তুমি আমারে গুলাম কইলা, গুলাম কইলা কেনে? ও মে বলদ, গুলাম ইগু গাইল না নে, আমার অন্তরর প্রেমর মায়ার ডাক। আচ্ছা, তে আমি বুঝছি না। অখন ঘটনা অইলো নানা ভাই, অউ যে আমি মাইকিং করিয়া আস্তা গাঁওরে কইয়া আইছি যে আমার মামা লন্ডন তনে আর, আপনারা আউক্কা, তারা আইলে কিতা হকলরে লন্ডন পাঠাই দিবা না কিতা? দূর গুলাম, হকলরে যদি লন্ডন পাঠাই দিই, দেশ চলবো কিলা? আর অউ যে আমার টি গার্ডেন আছে, এই টি গার্ডেন ইতা চলবো কিলা? শ্রমিক পাইমু কই আমি? ও, তে কিতা করতায়? দূর হউক্কা। হকলতা কইমুনে পরে, আগে তারারে আইতে দে, হকলতা দেখতে দে। ও নানা ভাই, তারা আইলে কিতা আমি সহ আমরা সবাই লন্ডন যাইমু কিনা, আমরা ফ্যামিলি? ইখান অবশ্য মিছা কইছস না, দেখতাম পারি চেষ্টা করি। ইয়া, কি আনন্দ ডেকে ডুকে। আমি লন্ডন যাইতাম করি, আমার কত শখ। এইনো গিয়া ঘুরমু, গাড়িত চড়মু, দোলনাত চড়মু, লন্ডনি দোলনা। হুনছি তা আসমানেদি ঘুরে, ঘুরে কথা করে। Wow, beautiful Bangladesh. I am so happy. অয়, তুমি ঠিক কইছো, তুমরার দেশ খুব সুন্দর। This is my house. You coming? Oh yes. আমার ফুয়া আইছে নি? আমার ফুয়া আইছে নি? আমার ফুয়া আইছে, আমার ফুয়া আইছে। ওই, ভালা আছি, ভালা আছি। ইখানে, ইখানে বাবা। ও পুত, ও পুত, ইখানে লই আইলা, আমার ইজ্জত নষ্ট অইযিবো সবটা। Maria, don't hurt. It's Bangladesh. ও মা, ও বেটি গো কি গো? দলা ভূত। এই বেটা, ই ভূত নায়, ই তোর মামি। ধর, ধর, ওই, ওটা নে, ওটা নে, ওটা নে। সুহেল, আমি বড় ক্লান্ত। Okay, Maria, let's go. ও বাবা, ও বাবা, ঘুরাও তে, ঘুরাও, ঘুরাও, ঘুরাও। বাবা, বাবা, আপনারা ঘুরো। আমি নিলাম, আপনারা ঘুরো, যাও, আনো, আনো। হুনো রে পুত। জি আব্বা। দেশো আইছো, বিদেশি বউ বিয়া করছো, বিদেশি বউয়ে কিন্তু আমরার দেশর কালচার সম্পর্কে জানে না, ইতার নিয়ম কানুন বুঝতো নায়। তুমি তাইরে বুঝাও, সংসারী বানাও, আর নিজেও সংসারী কিছু অও, মাইনষর কিছু উন্নতি উন্নতি করো, গ্রাম অঞ্চলর উন্নতি করো, আমরার সংসারটাও যাতে উন্নত অয়, আর একটু ব্যবস্থা করো। সমস্যা নাই আব্বা, আমি বুঝানির চেষ্টা করমু। নানা, আইতাম পারি নি? ও, সুমন নি? জি। অয়। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বও, বও। বও সুমন, বও। বও, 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 সমস্যা নাই। সুফা। হয়। নানা, কত সুন্দর লাগে। বাড়ি তো বড় সুন্দর করি সাজাইছে। নানা, আপনার কাছে একটা কথা কইবার লাগি। কছাইন, কিতা কইতে? ফুরুতে আমারে কইলো, মামুজি লন্ডন থাকি আইছইন। মামুজি কই? ও মে বলো, ওই তো তোমার সামনে বওয়া। ও, সালাম আলাইকুম। ওয়ালাইকুম সালাম। তুমি আমারে চিনছো না নি? চিনছি না, না রে মামা, আসলে আমি খেয়াল করছি না। ভালা আছইন নি মামা? তুমি মে আস্তা একটা বলদ, মামারে দেখিও কও দেখছো না। ক, কিতা লাগি আইছস? নানারে কইলা। এ ফুরুত, হে? আমি যে কইছিলাম লন্ডন যাইতাম, অখন নানারে কস না বুঝলি। ও নানা, ঘটনা অইলো, সুমন্ত আমার বন্ধু নায় নি, হে আমারে কইছিল নানারে কইতাম, মানে তোমারে কইতাম, হে বিদেশ যাইতো, তারে লন্ডন নেওয়া যায় নি। আচ্ছা, ইতা লইয়া চিন্তা করিও না তোমরা। আমার ফুয়া আইছে, একটু ঠান্ডা হোক, রেস্ট লোক, তারপরে তোমরা নেওয়ার ব্যবস্থা করবো নে। আচ্ছা। বুঝছো নি? ইতা লইয়া চিন্তা করিও না। যাই বাইরে এখন। ওকে, নানা। যাই। ওকে, ভালো। ওয়া। Maria, Maria, please, selfie. ও, সুন্দর, নাইস, নাইস। ভাইয়া, ছবি তুলা বাদ দেও। ভাবি, ওই দেখো আমরার কত সুন্দর বাগান। Tea garden, tea garden. ও ভাইয়া, tea garden. Wow, তোমরার টি বাগান খুব সুন্দর। হ্যাঁ, beautiful, beautiful. Yes. Wow, হাত বাড়াইলে শুয়া যায়। ভাবি, শুয়া না, ছোঁয়া যায়। এখনো আমার নাম আছে নি? আমি যে একটা মানুষ অনো বইয়া ওয়েট কররাম। হায় রে প্রেম, কেনে যে ফুয়াইন ফুরিন্তর প্রেমো পড়ে। হে? আইরা। এরে, কিতা লাগি খবর দিছো? কিতা অইছে? রাগ কররায় কেনে? রাগ করতাম না নি তে, কত বেল ধরি অনো বই রইছি। এরে, আমার দেরি অই গেছে। সরি, হ্যাঁ, রাগ করিও না, প্লিজ। অয়, তুমরা ফুরিন খালি অকটা অইগছো। Sorry, sorry. আচ্ছা, আমি কিতা অউ এলাকাত সবসময় আই নি? আর অউ এলাকা কিতা আমার নি? এলাকা তুমরার। কেউ যদি আমারে জিগায়, "অনো কিতা লাগি আইছো বা?" তখন আমি কিতা কইতাম? এরে, তুমি রাগ করিও না, হ্যাঁ? আমার দেরি অই গেছে, আর ইলা ভুল অইতো না। সরি, প্লিজ রাগ করিও না। পারছো খালি অকটাউ, খালি পারি না তুমারে ভুলতাম। আচ্ছা, ওকে, যাও, মাফ করলাম ইবার এলাখান। আবার যদি দেরি করো, তার মনে রেখে অভিমান করলে আর ভাঙাইতে পারতায় না। আচ্ছা, আর ইলা ভুল অইতো না। আও, আমরাও বাই যাই একটু। আচ্ছা। বইয়া মাতি গিয়া। হুনো রে পুত, বহুত দিন বাদে দেশো আইছো। আমার ইচ্ছা আছিল দেশো আওয়ার বাদে তুমারে একটা দেখিয়া হুনিয়া ধুমধাম করিয়া বিয়া করাইতাম, কিন্তু তুমি তো আমার ই আশাখান পূর্ণ করতে দিলায় না, লন্ডন থাকি বিয়া করিয়া লইয়া আইলায়। যাই হোক, যেখান করছো ভালাউ করছো, সুখী হও, আমি চাই। কিন্তু আমার একটা টেনশন আছে। টেনশন? টেনশন কিতার লাগি আব্বা? টেনশন? টেনশন নাই নি আমার? ঘরো আমার শিয়ান ফুড়ি, ইগুর একটা বিয়ার ব্যবস্থা করা লাগবো না নি? ইয়ো মামা, বিয়াদবি না অইলে একটা কথা কইলে। ঘটনা অইছে, তুমার বিয়ার স্বাদ আহ্লাদ করি চাইছলাম খাইতাম, তুমি তো আর ইখান বাংলাদেশো আইয়া করলায় না, লন্ডন তনে লইয়া আইছো। ছোট খালার একটা বিয়া দেওয়া লাগতো নায় নি? ছোট খালার বিয়াটা অন্তত ধুমধাম করি দেই, পেট ভরিয়া মাংস দি ভাত খাইতাম বা। বিয়া? কিতার বিয়া? My sister রেশমার বিয়া। ওয়া। ও দাদা ভাই, একটা কথা কই। তুমরা তো বিয়ার মাত মাতরায়, একবার খালামণিরে জিকাইলে, তার মুখে পছন্দ আছে নি? ও খালামণি, আছে নি? ও নানা ভাই, আমার মনো অয় কিতা জানো নি? খালামণি মনো অয় পছন্দ আছে, আর নাইলে কিতা তাইন শরম পাইয়া গেলা কিনি। কিতা বা? সবটা দেখছো নি ফুটেজ? জি, দেখছি আব্বা। সুন্দর অইছে নি? অয়, ভালা লাগছে। হ্যাঁ। একটু চেঞ্জ অইছে পরিবেশটা। অয়, আমি চেষ্টা করছি। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা তুমি? ভালা আছইন আপনি? আছি, আছি, আলহামদুলিল্লাহ। বও, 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 ভাতিজা, বও, বৌমা, বৌমা, বও। তা, হ্যাঁ। কিতা মনো করিয়া? শুনলাম যে আপনার বড় ছেলে আসছে। হ্যাঁ, ও তো বড় ছেলে। যাক, এখন কিরকম আছেন? কি সমাচার আপনাদের? আমি তো ভালা আছি। বৌমা কিলা আছো? জি চাচা, ভালা আছি। ভাতিজা, তুমি তো হুনছি বড় একটা কোম্পানির চাকরি করো, আর ঢাকাত থাকো। তো ঢাকাত থাকি কুনদিন আইলে? জি চাচা, গতকাল আসছি। যে প্রতিষ্ঠানে চাকরি করি এত বেশি ব্যস্ত, সময় পাই না। আমার ছোট ভাইটা প্রস্তাব দিছে আমাকে যে আপনার মেয়েকে সে পছন্দ করে, এই জন্য আপনার কাছে আসা, মানে আপনার দ্বারস্থ হওয়া। ও আচ্ছা, অখানর লাগি নি? আমি আর চাইছিলাম তোমার বাড়িত খবর পাঠাইতাম, তুমি আইতায়। তুমি আইছো, অখন খুব খুশি অইলাম, খুব খুশি অইছি। এই, এই, জো করো, এক কাম করো, চাউ আনাও তো তারার লাগি। কিতা বেটা, মাতস না কিচ্ছু? আব্বা, আপনারা মাতউক্কা, আপনারা আমরার মুরব্বি। আচ্ছা, ভাতিজা, এক কাম করো, শুভ কামো দেরি করাত নাই, যত জলদি পারা যায়, করি লিও। হ্যাঁ, আচ্ছা, তুই এক কাম কর, রেশমারে দেখতায় নি? হ্যাঁ, তারা দেখে যায়। আচ্ছা, তে যাও, রেশমারে পাঠাই দেও। আর চা, বৌমারে কও, চার ব্যবস্থা করতে, হ্যাঁ? আচ্ছা, মেহমানে এরে খাইয়া দিয়া যাইবা কিন্তু তারা, খাইয়া দিয়া যাইবা। বুঝছো নি? না, চাচা, আমরা খাবো না, শুধু একটু আপনার মেয়েটাকে দেখে। আচ্ছা, ও আইছে অতদিন বাদে, খাইয়া দিয়া যাইবা। আচ্ছা। মাশাআল্লাহ, আমাদের রাজের পছন্দ আছে। আলহামদুলিল্লাহ। খুব খুশি অইলাম বৌমা, খুব খুশি অইলাম। এই, এখন খুশি নি? খুশি না মানে? আমার চেয়ে খুশি আর কেউ আছে নি? তা তো দেখিও বুঝা যায়। এখন তো আর এলাকায় ডরাইতাম না। এখন আমি এই লন্ডনি বাড়ির দামান। আর এখন কেউ আমারে জিগাইলে, "ভাই, তুই নাকি কিতা?" আমি কইমু, "এই, চিনোস নি? আমি লন্ডনি বাড়ির দামান।"